여러분 안녕하십니까? 동남보건대학교 의료융합관광과 홍보도우미 유하늘입니다. 여러분 여행을 좋아하시나요? 오늘 제가 소개해드릴 자격증은 여행에 관한 자격증입니다. 비행기를 타고 여행을 할 때 항공권에 쓰여진 복잡한 내용들이 무엇을 의미하는지, 항공권 예약은 어떻게 이루어지는지 궁금하지 않으셨나요? 오늘 소개할 자격증은 국내 최대 항공사인 대한항공이 사용하는 항공권 예약 프로그램인 토파스입니다. 토파스 아카데미는 한국 최고의 항공권 예약 업무 전문 교육기관으로 여행사 및 항공사 직원은 물론 학생 등 다양한 계층을 대상으로 온 오프라인 항공권 예약과 발권 및 부대 서비스 등 다양한 교육과정을 운영하고 있습니다. 토파스 아카데미에서 진행하는 자격증은 항공 예약 과정과 항공 발권 과정 두 가지가 있습니다. 그리고 각각 1급과 2급 과정을 운영하고 있습니다. 교육 내용은 항공권과 항공여행 관련 각종 코드 및 스케줄 조회, 예약 기록, 작성과 변경 등입니다. 교육기간은 2일입니다. 이렇게 교육을 받으면 화면에 보이는 자격증을 취득하게 됩니다. 자격증 취득 후 진로는 먼저 항공사 지상직입니다. 항공사에서 근무할 경우 토파스 프로그램을 사용하여 항공권을 관리합니다. 특히 공항 지상직 근무자는 승객의 각종 예약 사항들을 확인하고 여행사와 연락하는 업무를 토파스 프로그램을 통해 하게 됩니다. 다음으로 해외여행 전담 여행사입니다. 여행사에서는 항공여행객 관리에 있어 토파스 프로그램 상의 항공권 예약 기록을 사용합니다. 그 밖에도 여행사와 항공사에서 직접적으로 토파스 프로그램을 사용하지 않는 부서에서 근무하더라도 토파스를 통해 만들어진 서류를 검토해야 할 필요가 있으므로 여행사와 항공사에 취업을 원하는 학생들은 필수적으로 준비해야 할 자격증입니다. 동남보건대학교 의료융합관광과는 여행 서비스 전문가 꿈을 이루어드립니다. 여러분 도전해보십시오. 감사합니다.